সুন্দর, ও ভিডিও দেখার লাগি। আমরা আজকে যে ভিডিও আপনারারে দিরাম, ই ভিডিওটা আমরা সিলেট কদমতলী থাকি ফেঞ্চুগঞ্জ রোড, ফেঞ্চুগঞ্জ পর্যন্ত আমরা দেখানির চেষ্টা করমু। আপনারা লগে থাকউক্কা আর উপভোগ করউক্কা আজকের ও ভিডিও। যাই হোক, আমরা আজকে আপনারারে যে ভিডিও দিরাম, একবারে কদমতলী ফেঞ্চুগঞ্জ পর্যন্ত, আপনারা দেখউক্কা, আমরা এখন গাড়িত উঠি আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। ভালা আছইন নি? জি, আপনারে ইনো দেখি, আপনে কই যাইতা? আমি তো যাওয়ার খেয়াল ফেঞ্চুগঞ্জ। ফেঞ্চুগঞ্জ নি? তে আমি যাইতাম কুলাউড়া, তে একলগে যাইমু নি? জি, আচ্ছা, আচ্ছা। ধন্যবাদ, আমরা খুশি অইলাম। জি, আচ্ছা, আপনার যে রানি, আপনার এড়াইন নিয়া তো ফাটিয়া তুলে। ই কত সময় লাগে ফেঞ্চুগঞ্জ যাইতে? কত সময় লাগবো? না, বেশি সময় লাগবে না, 1 ঘন্টা মতো লাগবে। ফেঞ্চুগঞ্জ যাইতে নি? নোয়াখালীয়ে। যাই হোক, আমরা কদমতলী পয়েন্ট আজকে আপনারারে দেখাই, আপনারা কদমতলী পয়েন্ট দেখউক্কা। কদমতলী পয়েন্ট আমরা আছি, পয়েন্টর অবস্থা এবং পরিস্থিতি। আমরা সবসময় আপনারারে চিন্তা করি এই সমস্ত ভিডিওগুলা দেওয়ার লাগি এবং সিলেটের ইতিহাস ঐতিহ্য তুলে ধরা। চলো কা। লগে থাকউক্কা, আমরা আপনারারে দেখাইমু ফেঞ্চুগঞ্জ রোড, কদমতলী থাকি। আপনারা জানইন যে আমরা সবসময় ওই সমস্ত রাস্তাঘাট আপনারারে দেখাই, আপনারা প্রবাস থাকি দেখইন, দেখিয়া এনজয় করইন এবং ধারণা অর্জন করইন যে কোন রোড কোন অবস্থায় আছে। কদমতলী এলাকা থাকি আমরা শুরু করছি, যতটুকু সম্ভব হয় আমরা যাইতাম কুলাউড়া পর্যন্ত, কিন্তু যতটুকু সম্ভব হয় আমরা দেখানির চেষ্টা করব। আমরা এগুলা দেখাই কিতার লাগি? দেখাই একটা কারণ অইলো গি যে আপনারা রাস্তার অবস্থা এবং পরিস্থিতি দেখিয়া বুঝতা পারবা যে এই এলাকার অবস্থা এবং পরিস্থিতি, রাস্তার অবনতি এবং উন্নতি, সব বিষয়ে আপনারার অভিজ্ঞতা হয়। হয়তো প্রবাসো আছইন বহুত দিন থাকি, দেশো আইতা পারা না, দেশর প্রতি টান আছে বা টান কমি গেছে। তো আমরা চিন্তা করি আপনারারে একটা খোঁচা মারিয়া দিবার লাগি, দেশর মানুষরে দেখাইয়া, রাস্তাঘাট দেখাইয়া, দেশর প্রতি টান বাড়ানির লাগি আমরা এর লাগি ইটা রাস্তাঘাট দেখাই। বিশেষ করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারার উদ্দেশ্যেই কিন্তু আমরা এই ভিডিওগুলা করা। আপনারা লগে থাকউক্কা, এনজয় করউক্কা, শেয়ার করউক্কা। যাই হোক, আপনারা দেখা বুড়াটিগড় ইসলামিয়া দাখিল মাদ্রাসা, ও দেখউক্কা আমরা আছি, ইনশাআল্লাহ আপনারা দেখাইরাম। আশপাশ এলাকা এবং আমরা শিববাড়ি এলাকাত আইছি। ঐতিহ্যবাহী আতিয়া মহল, এটা ঐতিহ্যবাহী অই গেছে ও কারণে, কারণ জঙ্গলি এক গোষ্ঠী ধরা অইছিল শিববাড়ি। খুব গরম আছিল এই জাগাটা, যখন তারারে গ্রেপ্তার করা হয়, এর লাগি শিববাড়ি আতিয়া মহল একটা জানইন আপনারা, অনেকেও শিববাড়ি পরিচিত অইছে দ্রুত। রাস্তাটা কিন্তু খুব সুন্দর দেখার মতো। ভাই সাহেব, আপনে মাতইন না জানো, আপনার মাত শুনলে আমার শরীরো খালি খেতু খেতু করে। খোঁচা মারে লাগে। তাইন সব সময় খালি খোঁচা মারইন, আর এমন মাত মাতইন, মানে, ইতা মাত শুনলেও খেতু খেতু করে। আমি মাতি আলেও তানো লাগে রে। আমারে বইলা লাগে, এর লাগি আমার লাগে। লাগবো। বুঝছইন নি? আমি তো আসল হাল মাতি নাই। না, আপনে যেলা গুয়া খাইন না নি, মুড়ে মুড়ে, আমারে বেডিন তোর লাগা। আর কইতা আর আমরা লাইভো তো না, বালা দোকান তো কথা কইলাম মনে হয়। আমরা তো মুখখান অইলো গিয়া অতি পথ। মুখ তো আর কোনটা পাইছো না, খালি মুখো বুঝাইবা কি, মুখে অতি পথ। আমরা মাতরাম কিতা খারাপ মাতরাম না অন্যায় মাতরাম, তুমি অতি পথ আর বাদামাইয়া পথ মাথা মারাই তাই না মাঝে। অন্যায়ের প্রতিবাদই করুন তো আপনি। ও আরো পয়সা খান্দাত বন্ধ, তাইন মনে বালা লাগে ঝগড়া করাম, তাইন মীমাংসা করাত নাই। দুনিয়ার মানুষও বলা আজকাল, দুর্গা লাগলা আর ওখানে খালি এড়াইবা, ও তো তাই এড়াইরা, দেখো। এড়াইলে হইতো না। ভালা লাগে। বাবা, একটু তাড়াতাড়ি লওয়ার চেষ্টা করিও। বুঝছো নি? তাহলে এখন গ্যাস লওয়া তো ভাই, এখন তো গাড়িরও দরকার কাম। হ্যাঁ। তো লগে থাকউক্কা, আমরা আপনারারে ইনশাআল্লাহ দেখাইমু ফেঞ্চুগঞ্জ রোড, আর মাঝে মাঝে আমরাও আড্ডা দিমু, আমরার আড্ডাও আপনারা দেখবা, ঠিক আছে না? জি, না, জি। খারাপ বলেছি? না, ঠিক বলেছেন। ঠিক বলেছি। গ্যাস লইলে আর গ্যাস পাম্প একটু দেখাইলে আমরা। গেল না, নেই বা দিকে আমরা। ও বাজি, ও তো গ্যাস পাম্প আমরা আছি, দেখরা নি? শিববাড়ি gas pump. Alaur রহমান ভাই, লগে থাকউক্কা, আমরা আছি, একটু মজা করবো নি আপনারা লইয়া, ঠিক আছে? গ্যাস পাম্প আছি আমরা, CNG pump, gas লইলাম, গ্যাস লইয়া আমরা ফেঞ্চুগঞ্জ এক কুলাউড়া যাইমু। যতটুকু সম্ভব হয় দেখানোর চেষ্টা করবো আপনারারে। একটু আমরা হাইট করবো, গ্যাসটা অই যাউক, আমরা গ্যাস হওয়ার পরে আমরা আবার আইমু লাইনে। মাঝে ফালানি হইতো, আর এখনো হয়, তবে একটু বেশ কম হইছে আর কি, ওখানো ভালো হইছে, আগ থেকে এখন উন্নত হইছে। এখন যাতে দুর্গন্ধটা কম ছড়ায়, এই ব্যবস্থা করা হইছে। আর সেইভাবে রাখা হয় এবং ময়লা দিয়ে আরো কিছু জিনিসপত্র তৈরি করা হয়, আর সার বানানি হয়, বিভিন্নতা করা হয়, যার ফলে এই এলাকাটা কিছুটা হইলেও মনে হয় দুর্গন্ধমুক্ত হইছে। তো আমরা আছি ফেঞ্চুগঞ্জ রোড, আপনারা দেখউক্কা, বাক্কা দিন থাকি অনেকেও কইন, আমরা তো ইলা প্রায় রোড দেখাই, আমরা যত প্রবলেম। আর নেটওয়ার্ক প্রবলেম করে, মাঝে মাঝে নেটওয়ার্ক ঘুরতে লাগি জানতাম না। আর এটা তো হাওর অঞ্চল এলাকা, ও দেখো ময়লা ফালাইলে কোনো আছে রাস্তাত, আর ও যে ময়লা লইয়া যায় রাস্তাঘাটে, ও দেখো এটা দিয়ে কিতা, এটা পাত্র বা। কোন ময়লার জায়গা? দেখরা নি? এটা বলে হাউজিং এরিয়া। আহমদ ভাইর মাতর কথা শুনলে, বুঝছো নি? হকুন যতটা আইন আছে, এটা থাকতা না, হলে যেন কান্দা যাইবা। ওখান জানিবা। ও দোকা, ও দোকা ময়লার জায়গা, মেডিকেল বর্জন স্থাপনা, মানে বর্জন দিয়া তারা বিভিন্ন জিনিস যে বানানির লাগি মেডিকেল বর্জন স্থাপনা লেখছইন। ওই জায়গাটা আগে কিন্তু বাউন্ডারি আছিল, এখন বাউন্ডারি আছে, আর সিল হকুন যা আছইন, সব টিনরও আইছইন। আর ইনোর যেগুন সিল হকুন আছইন, ইগুন মোটা মোটা অই গেছইন, তাজা তাজা অই গেছইন, নিতা হওয়া যাও। খাইয়া কি সুন্দর সুখে ঘুমাইরা। ইয়া মালিক, দুর্গন্ধ, কাগজ। যাই হোক, আহমদ ভাইর কাছে তোরা মন্তব্য নি। আহমদ ভাই, কই রো? তুমি সব সময় পাওয়ার দেও, এখন ক্যামেরা ধরলে সামনে দিয়ে মাততে পারো না, খালি এড়াও। কারণ কিতা? আমি মাতরাম ক্যামেরার সামনে দিয়া, তুমি দিলাইলা মাত, আমি তোমারে কইলাম নি মাতবার লাগি? মাতর মাঝে মাত আইয়া তার মানে কিতা? ইটা তো পাওয়ার দেওয়া। আর পাওয়ার দেওয়া মানে হইলো সানামতা। তো অভ্যাসটা পরিবর্তন করো। আদি চাইয়া কান্দো উঠি দিও না, হরিয়া বউ করা। ইটা যেটা অবস্থা লাগাইছো, তোমার, না, না, করোনা তো বড় কথা নায়। তোমার যে ওজন, তোমার এক পেটও যদি মনে করো, ঢাকার কিতা কইতে পারো, মতিঝিলর ট্যাঙ্কি দিতে পারি, ট্যাঙ্কিতে তারা চলি গেল। বুঝলে রে? কয়েক হাজার লিটার ধরবো তোমার পেটো। আশা তো আগামীতে এটা না হইতো। না, তোমারে ওই এক জায়গায় দুর্বল করা যায়। যখন পেটর কথা কই, তখন তুমি খালি মুসরা-মুসরি করো। তখন এমনে মারো, মুখ এমনে মারো। তখন আর মাত পারে না। কিতা রে বল? খালি। কোনটা কও? তুমি বুঝতে পারছো। বুঝতে পারছো কিতা? কোনটা কও তো তুমি বেটারে? বেটার হালতর অবস্থা কিতা? তুমি যখন কলম মানুষ, এটা কওবা। আর কিতা কইতাম না, বেটা, বেটা, বেটা। আর কিতা কইতায়? ও দু, ও দু না, বেটা, না, দু। হাত দিও না, বাপ, বেটা, হাত দিলে তো সমস্যা। এটা হইলো কি আমরা সম্পদ, এটা হইলো আমরা গুদাম। আচ্ছা, এটা হইলো কি সরকারি ভবন না, বেটা, আসবে। এগু ভবন না, এগু ট্রাক শ্রমিক স্টেশনের, হয়। ও হইলো কি ট্রাকর স্টেশন, সরকারি বাস, ওগুলা থাকার লাগি, ওই যে শহরো যে কিতা দিছে বা? টাউন বাস এবং ট্রাক টার্মিনাল। এবং সিলেটর মেয়রে কইছইন, সিলেটর ভিতরে সুবানীঘাট তো ছিল, এখানে যে কাঁচা বাজার আছে বা অন্য অন্য বড় বাজারগুলো আছে, সব বাজারগুলা কিন্তু ওবায়দি লইয়া আওয়া, ওদিকে আনা অইযিবো। যাতে সিলেটর ভিতরে কুনু যানজট না থাকে, এর লাগি। তবে আরোটা বিষয় অইলো কি, ফেঞ্চুগঞ্জ রোডর অবনতি এবং উন্নতি নিয়া আমরা যেটা কইতাম আছলাম, রোডটা এখনো বড় অইছে না, ই রোডটা এখনো আগর রোড রইছে। মোটামুটি বর্তমানে সিলেটর সব হাইওয়ে রোড, সব রোডো কাজ অইগেছে, সাইডেদি বড়করণ অইছে এবং সুন্দর করি কাজ করা অইছে। কিন্তু ফেঞ্চুগঞ্জ রোডো এখনো কাজ অইছে না, এখনো বড়করণ করা অইছে না। তো আশা কররাম, সংশ্লিষ্ট দায়িত্বশীল বা সরকার মহোদয় যারা আছইন, তারা হয়তো অউটা করিলিবা, আশা করা যার। তো আজকে দেখউক্কা ফেঞ্চুগঞ্জ রোডর দৃশ্য, আর মাঝে মাঝে আমরা একটু মশলা দিমু আর কি, তেল পানি। আপনারা একটু লইন জানু খেয়াল করি, কারণ ইটা আপনারা যদি মজা না পাইন, তে দেখবা কিলা, ঠিক আছে না নি? অয়। তো যেটা আছলাম বা, চেরাগ আলী কও চাই, আহমদ ভাইর বিষয়ে কিতা কইতা আছলায়? কিতা কইতো? বেটাটা তো দোকানে আছে, ওটা নিয়েও রাখছো। ও তো কিতা? তুমি তো খাইয়া একবারে টাল অই যাওয়ার পারো না। তো আজিও তো খাওয়ার কথা কইলে আর পেটর কথা কইলে বেটা মুড়ামুড়ি হবা চাইন, হবা চাইন। আমি আছি ভাই সাহেব, অকল আপনারা অনুরোধ করিয়া বাদে মাফ দিন জানি এখন করিয়া। না, না, ইগু বিষয় না। বিষয় অইলো কি, অউ যে গত বছর আমরা সুনামগঞ্জ গিয়া কইছলাম যে আহমদ ভাই বিয়া করতা, কইন্যার দরকার। এখন বহুতে কমেন্ট করছইন যে আজ যে বেটার যে পেট, পেট না কমাইলে কইন্যা পাইতা নায়। এখন ই বিষয়টা আমার লন্ডনি ভাই সাহেব অকল বহুত আছইন, অউ দেখিয়ার, আলাউর রহমান ভাই আছইন লন্ডন থাকি। লন্ডন খুব ঠান্ডা পড়ছে ভাই, লন্ডন ঠান্ডা পড়ছে, লন্ডন তো ঠান্ডার দেশ। আমরারে যদি থুড়া দেইন, যদি বেশি অই যায় আপনারার ঠান্ডা উন্ডাতে, আমরারে কিছু দেইন জানু, জো করিলা জানু, কুরিয়ান সার্ভিসে হতায় পাঠাই দেইন জানু কিছু। আর অনো লেখছইন, আমি বালাগঞ্জ উপজেলা হামিদপুর থাকি দেখরাম, ধন্যবাদ ভাই, thank you. যারা আছইন একটু কমেন্ট করবা। আলাউর রহমান ভাই, লন্ডন সময় 5টা 50 মিনিট। আর বাজে 11:30টা অইবো না, না, 11:30টা। আমরা দেশে 11:30টা বাজের। আচ্ছা, তুমারে তো জিগাইছলাম না আমি কয়টা বাজে। আমার মাথা বড় অইছে মানে। তুমি আমার কান্দো উঠতে না পারো, আমার কষ্ট অর বেশি। তুমার কষ্ট অইছে। তুমারে লাড়া তো সহজ নি বা। আচ্ছা, জীবন লইয়া ও, বুঝছো নি? শিয়ানা, শিয়ানা, বউত বড় শিয়ানা। বউত বড় শিয়ানা। তাই ও কই, দূর থুকু, তাই নায়, তাই নায়। অউ যে পান খায় বেটা, মুখে চাইলে তাইর লাখান লাগে। মনো কষ্ট নি না জানো। পান কিতা লাগে না এখন ভাই? ও, তাইর লাখান লাগে না নি বাজারে বেটারে। যাই হোক, আমরা অউ যে যেটা কইরাম, গতবার লন্ডনর থাকি ফোন আইছে, তারা পেট কমাইবার লাগি। আর এখন তাইন অউ বিয়া করতা আছলা এখন। এখন কইন্যা তো কেউ পছন্দ করতো না, হলে কইন ভাই পেট কমাউক্কা, ইগু কিতা, উপজেলা নি? হয়, হয়। ও, কালারমুখ উপজেলা। এলাকা। আমি ইখান কইতাম পারতাম না, খুব সুন্দর এরিয়া। আমার মনে হইছে খুব। তুমি রে ভাই, যে মানুষ তুমি, বুঝা যায় তুমি। ও, ওই লবণ দিবে না। কিতা করো, ওই লবণ খালি লবণ দিতা খালি পাগল। আর বালা মাথা মাঝে বাওয়াত দিবার লাগি পাগল। বুঝছো নি? তুমার মাথাত বরন দিবার লাগি অইছে ইটা। খালর মুখ, খালর মুখ হুনিয়া ডরাই যায়। বাঘমারা জাগার নাম আছে, ওখান হুনিয়া মানষে ডরায় না। কি বাঘ মানে টাইগার, ওটা হুনিয়াও ডরায় না। আর তুমি খালর মুখ হুনিয়া ইয়ার্কি মাররায়। যাই হোক, অউ দেউক্কা আসলে খোলা পেট্রোল পাম্প আছে, আগে আছিল ইখানর মাঝে খোলা তেল বিকতো। তো ই এলাকার সৌন্দর্য বা এলাকার অবস্থা পরিস্থিতি আমরা আপনারারে দেখাইলাম। মোগলার সামনে। কেউ আছো নি মোগলার? আচ্ছা, আচ্ছা। অউ দেখা নি, মোহনা আইডিয়াল একাডেমি বলে ইটা। আর ইটা একটা মাজার। আপনারা জানেন যে সিলেট হযরত শাহজালালের পুণ্যভূমি, অলি আউলিয়ার পুণ্যভূমি, অলি আউলিয়ার ঘাঁটি। আমরা আপনারারে ই জাগা থাকি দেখাইলাম ই এলাকার অবস্থা এবং পরিস্থিতি কিতা। কুনু কানে কানে বাজনা সঙ্গে হারে দিছো, তুমি খালি আমারে খুঁচাও কেনে মিয়া? হ্যাঁ? খালি খুঁচাখুচি করো কেনে? ইনো বইছো খালি খুঁচাখুচি করো। আমার মাথাত বেড়া লাগাই দেও। চিন্তা করো কেনে? তোমার মাথার মাঝে মায়া লাগে রে, লাগে তোমার। মায়া লাগে না, ও হিংসা লাগে, হিংসা লাগে। ও, আমি অত সুন্দর করি মাততাম পারি না। আর না তো আমি মাতলাম না, বেটারে দিলাম না। বেটা এত সুন্দর করি মাততে পারে, ওখান কো, হিংসা লাগে। মাথায় আর আমার বউর মাথায় এক লাখান লাগে। সাগর ভাই, সময় আপনার ভিডিও দেখি। Thank you, thank you ভাই, thank you. সব সময় দেখার লাগি অসংখ্য ধন্যবাদ। ও, আমরার মাত ভালা লাগে নি, লাগলে কইন জানো। যদি কইন আরো খাঁটি সিলটি মাততাম, তে হকল সিলটি মাতিলিমু। এক জোড়া আবেজাবে কুন্তা মাততাম না, বুঝছইন নি আপনে ভাইসাব? কলেজ। হ্যাঁ? ওগুলি কলেজ, না নি? শফি চৌধুরী, শফি আহমদ চৌধুরী, শফিয়া। ও দোকা, শফি চৌধুরী মহিলা ডিগ্রি কলেজ, দক্ষিণ সুরমা, ফেঞ্চুগঞ্জ রোড, মগলাবাজারর আশপাশ এলাকা। দেখরা নি? অউ এলাকাগুলা আমরা থুড়া দেখাইমু নে আপনারারে। আপনারা ই এলাকার বউত ভাইসাব অকল লন্ডন আছইন, বিদেশ আছইন, প্রবাসো আছইন। তো হকলে দেখতা চাইন। অউ দেখরা নি বাদি, যে সুন্দর সুন্দর বিল্ডিং আর অইছে, কলা গাছ লাগাইল রাস্তাত, অউ দেখরা নি? এরা হকল ভাইসাব অকল লন্ডন। বুঝা যায় তোমার কুটুম অয় না। হ্যাঁ? খালি মিয়া তোমার হকলতা তুল ফাউলামি মাত, যেটা মাত নাই সে কথা বিশ্বাসও করতো নায়। বুঝি না আমি তুমি কিতা অইলে, অতটা দিন ধরি লগে থাকো, তোমার এই না তুমি আমার লগে থাকো না আমি তোমার লগে থাকি। না, আমি থাকি না, তুমি থাকো আমার লগে, এখান তো কইতাম। যাই হোক, তাইন আমার লগে থাকইন, ইখান কওয়া যে রানী যে খুশি অয়, সোনার মাই গো। বুঝা যায়, তাইন তবরুক পাইলিছইন। বুঝছো নি? আর আসি, বইয়েক লোর লাগান, একবারে খেপি ভাই। বুঝছেন নি? তা আমরা বুঝিয়ার না, বিয়া শাদি করাইলে বুঝতাম পারমু। তখন আমরা ভাইসাব, না ভাইসাব, এরপরে বুঝাইমু। খুশি কা কইলে খুশি। হয়। আইজ তাইন সেগু করি আইছইন, আইজ তাইন জানইন যে আজকে ক্যামেরা তুলবা। বুঝছেন নি? এর লাগি সেগু করি আইছইন। অউ দেখউক্কা, আমরা আপনারারে, ওগুলি কিতাবা, খালর মুখর রাস্তা না নি? অউ দেখউক্কা একটা রাস্তা আছে। পাহাড়ি পথে আর কি, পাহাড়ি পথ, গুনাগুনি পথে। বুঝছেন নি? অউ দেখউক্কা, ইটা মার্কেট এখন নয়া অর, আগে ইটা আছিল নাকি? অউ কয়েকদিন মনে অইছে। আমরা মগলাবাজার আইছি, মগলাবাজার বন্ধ কর, কর, ভাই। আমরা মগলাবাজার আইছি, অউ দেখউক্কা মগলাবাজার আনি। তো ব্রিজ পার অই গেলে আমরা আবার যাইমু গিয়া মগলাবাজার। লগে থাকিয়া শেয়ার করউক্কা আর এনজয় করউক্কা আজকের ভিডিও। আমরা আপনারারে দেখাই, দেখলে আপনারাও খুশি অইবা, আমরাও থুড়া খুশি অইমু। দেখরা নি মগলাবাজার আইছি রে, একটু লাইন লাগাইও। ভাই, কিতা খবর, বালা নি? অয়, আব্দুল্লাহ, এমডি আব্দুল্লাহ ভাই, বালা আছি, আপনারা লগে থাকউক্কা। আর আমরার লগে আজকে এনজয় করউক্কা। আমরা কিছু কুলাউড়া যাই, আপনারারে রাস্তাঘাট দেখাইবার লাগি। ইখান অইলো গি মগলাবাজার, বুঝছইন নি? ওই যে মধুবনের সামনে। দেখরা নি মগলাবাজার, অউ যে মগলাবাজার, যে সুন্দর বাজার। তো মগলাবাজার সুন্দর নায়, মগলাবাজার চিপা চিপি একই। দেখরা নি? অউ দেখা করলি। তবে অউ যে রাস্তার অউ জাগাটা বড় কঠিন একটা জাগা। ই জাগাত গাড়ি ঘোড়ার যানজট বেশি অয়, রাস্তার যানজট লাগি যায়। অউ জাগাটা বড় করার লাগি অনেকর দায় দাবি উঠছে বিভিন্ন সময়, যাতে অউ যে স্ট্যান্ড বা অথবা স্ট্যান্ডটা হরানির লাগি ই জাগা থাকি। খরচ উঠে দিলাম। না, না, ওইটা দেখো। যাই হোক, আমরা অউ যে মগলাবাজার এলাকার কিছু দৃশ্য আপনারার কাছে উপস্থাপন করলাম। আশা করি আপনারার ভালা লাগবে। আহমদ ভাই, জি ভাই। তানকে দেখো, কিতাবে বালা নি, ইখান কইও না, কি দেবো? আর ভাই, ওই মাতের জি ভাই, ও সোনার মাই, বুঝা যায়, ও মান নয়া মাতিকরা তাইন। আরে, জ্বালাইয়া খাইলা রে, ও ভাই, তোমারে। জ্বালাইয়া, হ্যাঁ। গেলা মনের আগুন, জিবাইয়া গেলা। গাও, সেই গানটা দেখি। গাও, গান গাও বা। গান গাও। গান গাও। গান আমি গাইতে পারবো। গানের উস্তাদ আপনি। তুমি তো করে পড়ে গেলা এখন আবার। তুমি মজা নাও। তুমি মজা নাও। হয়। গান গাও। গান গাও। যেমন আঙ্গুল দিলা, তোমার এখন তো আগুয়াই এখানে। এখন গানটা গাও, আমরা সিলেটি গানটা গাও। আমরা সিলটি ও ভাই, মনটা রঙিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। বেদিশার হালত দেখো আপনার। ইয়া বেদিশা আমি গান চিন্তা করো। আরো দেখরা নি, রেল লাইন গেছে ওই থাকি। ও রেল লাইন ওই থাকি গিয়া গিয়া ঢাকা যায় কি মনে হয়, না নি? ঢাকা, ঢাকা। ঢাকা যায়, ঢাকার রেল লাইন। ও দেখরা, ও রেল লাইন আর ওই গাড়ির লাইন। একবারে কান্দা কান্দায়। হ্যালো। আমরা আপনার কাছে যেটা দেখাইলাম, সামনে আমরা দেখাইমু, কিতা বাজার কয় এটারে, আজিগঞ্জ না কিতা? যাই হোক, আমরা দেখাইলাম আপনারে। দেখরা নি রাস্তাঘাট, ও তো গাড়ির লাইন। নীরবতা পালন করুন, সামনে কিতা? মাদ্রাসা, মনে হয় মাদ্রাসা। না, রেল লাইন। Rail line. না, সামনে মাদ্রাসা আছে রে, নাকি এটা বড় একটা মাদ্রাসা আছে। যাই হোক, খুব সুন্দর পরিবেশ, খুব সুন্দর পরিবেশের মাঝে আমরা আজকে এনজয় করলাম এবং আপনারারে দেখানোর চেষ্টা করিয়ার। আপনারা শেয়ার করবা, লগে থাকবা আমরার ভিডিওটা। ও দেখউক্কা মাদ্রাসা অইলো কি জামেয়া তাকরিয়া রেঙ্গা মাদ্রাসা। ঐতিহ্যবাহী একটা মাদ্রাসা, অনেক বড় একটা মাদ্রাসা। বাড়ি দিলাম। মাদ্রাসা। জানা নি? বাড়ি দিলাম। মাদ্রাসার অনেক বড় বড় হুজুর অকল আছইন, বিশ্ব বিভিন্ন দেশর ওয়াজি হুজুর। ঠিক আছে। যাই হোক, রেল লাইন এবং পরিবেশ, প্রাকৃতিক সৌন্দর্য বালা, মানে প্রাকৃতিক পরিবেশটা বালা। এই যে এলাকার গাছপালা, এগুলা বালা। ইসলাম ফিলিং স্টেশন, এটা মনে হয় মরা মরা বাবা কি। দেখলেন? গান গাইলাও, তার তো গাওয়া যায়, এখন সময় আছে, গাইলাও। আমি ধরতাম নি। গান বলে গাইতাম রে বেটা। গাইলাও, গাইলাও। গাইতাম নি। ইলা জানলে তো আমার যন্ত্রপাতি লই এলাম, আমি তো আমার যন্ত্রপাতি ছাড়া গান গাইতে বেশি ভালো পাই না। আচ্ছা, যাও হইছে, তাও ভালো আছে। ঘোড়ার মাঝে উঠেছি, তাও ভালো। কতক্ষণ গাইলে জোড়া জোড়া করি না নি? ওই, ওই, ওই। আমি না বুঝিয়া কেন বন্ধুর প্রেমে পড়িলাম, নিজের দোষে আপন দেহে বিষ ঢালিলাম আমি। নিজের দোষে আপন দেহে বিষ ঢালিলাম। আর গাইলায়নি? বেদিশার কারণে শুরু হবে, তাল লাগাইয়া মারাই যায়। আমি বেটা গাইয়ার তালে তালে। যন্ত্র ছাড়া গাইতাম পারি না, তালে গাইছিলাম, বেটা বেতাল করি ফালাইছে। গাইবার দিল নি বেটা, এটা কথা। আর এগুলো লাগে হাজীগঞ্জ বাজার, আপনারা দেখউক্কা। ঐতিহ্যবাহী বাজার, অনেক বড় গরুর বাজার আছে এখানে, কুরবানির সময় দেখাইছিলাম আমরা। হাজীগঞ্জ বাজার, জানা নি? আব্দুল্লাহ ভাই দেখছেন, ধন্যবাদ। খুব সুন্দর গরুর বাজার এখানে, দেখা নি? আচ্ছা, যাইমুনে, যাওয়া যাওয়া, গেলে পাইমুনে। ওই যে গানটা গাইতাম পারলাম, বেদিশার ঘরো দূর থুক্কু, বেদিশায় আমারে গাইবা দিল নি। হ্যাঁ? ও তো সেন্টার। যাই হোক, আমার তো কলার গাছ, হায় রে কলা। তুমি যদি আমরার অবায় অইতা, খাইয়া তোমার গুছা ছুড়িলাম। ও কলার গাছ। এটা তো হাওড়া নাই মনে হয়, গাছ অকল তরতাজা রইছে, বুঝছো নি? হয়। আমি বিয়া করলি বেটা, ও বেদিশা। ও দাদা, জোয়ান আউলা জীবনে বহুত দেখছো, এটা জোয়ান আউলা দেখছো নি? এটা বড় বেতাল জোয়ান আউলা, বুঝছো নি? এই জোয়ান আউলা লইয়া বড় বিপদো আছি আমি। এ বেটা, লগে থাকায় শান্তিতে আপনারা লগে কুন্তাও মাততাম পারলাম না। খালি বাওয়াত দে, খালি সানা মাথা করে। গান ধরলাম, গানটাও গাইবার দিল না। যাই হোক, আবার গাইলাই গানে, বাকি তা হোক। কমেন্ট করছেন কে রবো। আসসালামু আলাইকুম, কেমন আছেন ভাই? সৌদি আরব মক্কা থাকি জানান। Thank you ভাই, দোয়া করবা আমরার লাগি ইনশাআল্লাহ। আমরা আপনারারে এনজয় দেওয়ার চেষ্টা করি। তো নামটা পড়তাম পারাম না, আরবি ভাষায় লেখা। যাই হোক, কোনটা গাইতাম রে? গান তো আমার 4-5 হাজার মুখস্থ। 4-5 হাজার। কোনটা গাইতাম? আপনার কোনটা? আমরা সিলটি ভাই মনটা রঙ্গিলা, আমরা সিলটি ভাই মনটা রঙ্গিলা, সুখে দুঃখে পড়ি গলায় জালালি মালা, আমরা সুখে দুঃখে পড়ি গলায় জালালি মালা। পীর আউলিয়ার সিলেট জেলায় আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট জেলায় বাড়ি। হে পীর আউলিয়ার সিলেট জেলা আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট জেলায় বাড়ি। আমরা শাহজালালের উত্তরসূরি, শাহজালালের উত্তরসূরি, করি প্রেম খেলা, আমরা করি প্রেম খেলা। সুখে দুঃখে পড়ি গলায় জালালি মালা, আমরা সুখে দুঃখে পড়ি গলায় জালালি মালা। হাতকরা আর কমলা লেবু চায়েরও বাগান। আমি কিতা হাছা কইছি না নি? জি, জি, জি। হ্যাঁ? আমি মিছা মাতিনি কোনোদিন? না, মিছা মাতি। দাদা, মিছা মাতিনি? আমি কোনোদিন মিছা মাতি না, আমি সবসময় হাছা মাতি। হুনউক্কা গানটা মন দিয়া। ই গান যেরা গাইবা সিলটি, এখানে গর্ববোধ করতা পারবা। সিলেটর ইতিহাস ঐতিহ্য সব তো গানর মাঝে আছে। হাতকরা আর কমলা লেবু চায়েরও বাগান, সিলেট নিয়া আছে কত মন মাতানু গান। ওরে হাসন আর কুমড়া দারোমন, হাসন আর কুমড়া দারোমন, তারা তো গাইলা, তারা তো গাইলা। সুখে দুঃখে পড়ি গলায় জালালি মালা, আমরা সুখে দুঃখে পড়ি গলায় জালালি মালা। বাদে কইতাম নি? আমির হোসেন সাগর বলে, প্রতি শুক্রবারে নামাজ পড়তে যাই জামাতে শাহজালাল মাজারে। আমির হোসেন সাগর বলে, প্রতি শুক্রবারে নামাজ পড়তে যাই জামাতে শাহজালাল মাজারে। দুই হাত উঠাইয়া কান্দি, দূরে যায় জ্বালা, দূরে যায় জ্বালা। সুখে দুঃখে পড়ি গলায় জালালি মালা, আমরা সুখে দুঃখে পড়ি গলায় জালালি মালা। আমরা সিলটি ও ভাই, আমরা সিলটি ও ভাই, মনটা রঙ্গিলা। সুখে দুঃখে পড়ি গলায় জালালি মালা, আমরা সুখে দুঃখে পড়ি গলায় জালালি মালা। ধন্যবাদ, ধন্যবাদ। কটালপুর বাজারো আইছি, বুঝছইন নি? শিক্ষা ছাড়া গণতন্ত্র অচল, সাইনবোর্ডো লেখা। যাই হোক, গানটা কিলা অইছে রে বা আহমদ ভাই? খুব সুন্দর হয়েছে গান। এটা ওরা নির্বাহী তেল মারার লাগি ওর ডাট বেড়ায়। মুখ লইয়া বেটা বইতাছে এখানে। খালি কইলাম গানটা কিলা অইছে, কয় খুব সুন্দর অইছে। এলা চিন্তা করো, মাতর উচ্চারণ ভাষা, এলা চিন্তা করো, খুব বুলে সুন্দর অইছে। আমি তুমারে কিতা কইলে তুমি খুশি অইবা, এখন কইলে তুমি কইতা আরলায়, ভেরি নাইস গান অইছে। ভেরি বিউটিফুল গান। ভেরি সং গান অইছে, ওটা কইতা আরলায়। তুমি তো আবার ইংলিশ মাতো বেশি, ইতা না কইলে তো আমি খুশি অই না। আপনার ভাষা কইলে আপনি বুঝবা, আর আমার ভাষা কইলে আমি বুঝবো। Thank you. Thank you. Thank you. আরে বুয়াই, তুই তো বুয়াই না এবার, তুমি তো আমার ভাই। না, বাবা, বুয়াই বইলাম। না, না, বুয়াই কইতাম, ফান খাইয়া, আওয়াজ, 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 জিবরা দেখাই না, ওই না, ইয়া, ইয়া মালিক, এক জিবরারে বেন বসিলাম লম্বা। বুঝছো নি? ইতা কইয়া লাভ নাই। যত বিপদে আছি, আর যাই হোক, ও তো একটা মসজিদ দেখা যায়, খুব সুন্দর। জানেন? গ্রাম অঞ্চলে অনেকগুলা মসজিদ আছে। এটা আমরা শহর বা শহর প্রান্তিক এলাকাতে আমরা এটা পাই না। এবং যে এলাকার অক্সিজেন লাগে, তারা খুব ভালো অক্সিজেন পায়। কারণ পরিবেশ ভালো থাকার কারণে আমরা যে অক্সিজেনটা নিই, অক্সিজেনটা তো নিঃসন্দেহে আমরা গাছপালা থাকি যেটা অক্সিজেনটা আমরা নিয়ে থাকি। আমরা সবসময় পরিবেশ সুন্দর রাখার লাগি, ভালো অক্সিজেন পাওয়ার লাগি এলাকা ভিত্তিক, এলাকা বাড়িঘর বেশি বেশি গাছ লাগানো। ওটা হলো কি আমরা সবারও চাওয়া। তো যাই হোক, সাগর ভাই খুব, খুব সুন্দর লাগলো। ও দৌগা, আমার আলাউর ভাই লেখছইন ভেরি নাইস। তুমি ওখান থাকো করতে পারলায় না। Very nice. কত দিন থাকি লগে থাকো, আলাউর ভাই লনো তে লেখরা ভেরি নাইস। আর তুমি কইরায় খুব সুন্দর। হায় রে হায়, জ্বালাইয়া খাইলায় রে ভাই তুমি। এখানে ডেকে তলায় বলে জ্বালাই ফালাইছ। বুঝছো নি? তো যাই হোক, জনাউরা লইয়া পড়লে, জনাউরা কইলে তো বেটা আবার মাইন্ড করি দেয়। আপনারা দেখউক্কা রাস্তাঘাট, আমরা ম্যাক্সিমাম তো দেখাইমু, ও তো একটা মসজিদ কত বড়, জানা নি? এই এলাকার যারা আছে রাস্তাঘাট, তারা হয়তো এই এলাকা দেখিয়া চিনবা অবস্থা এবং পরিস্থিতি। হ্যাঁ, থুড়া লাগি মিস করিলাম রে বা। ও তো ট্রেনটা গেল গি গোটা গোটা ঢাকাইয়া, থুড়া লাগি মিস করলাম, বাঁশ ফালাই আছিল, অখন উঠি গেছে। বুঝছইন নি? ও অইলে বাঁশ ফালাই আটকাইলা। বুঝছইন? সামান্য লাগি পাইলাম না বাসটারে। বাস নায় ভাই, এটা ট্রেন। ও, এগুলো ট্রেন। আটকিছে। যাই হোক, আপনারা দেখউক, আমরা ফেঞ্চুগঞ্জর কাছাকাছি আছি মোটামুটি। আপনারার ভালা লাগবো। এগুলো অইলো গি মাননীয় সংসদ সদস্য মাহমুদুস সামাদ কয়েস তাইনর এলাকা। আশা কররাম, তাইনর এলাকা দেখি আপনারা যদি রাস্তাঘাট বা কোনো ধরনের কিছু লইয়া কমেন্ট করার থাকে, তাহলে আপনারা অবশ্যই আমরার কমেন্ট বক্সে কমেন্ট করতা পারবা। আর ভিডিওটা শেয়ার করবা, চ্যানেলটা সাবস্ক্রাইব করবা। আমরা কিছু সময় ভিতরে ফেঞ্চুগঞ্জ হামাই যিমু গিয়া, কাছাকাছি আইছি আমরা, না নি? কিতা কইতাম আসলাম, সামনে দিয়ে যাইতাম কইতাম আমরা। বাটেরা। কুনানো গিয়া, ফেঞ্চুগঞ্জ গিয়া নি? ব্রিজ ফারাইয়া। ব্রিজ ফারাইয়া বাউয়েদি। ব্রিজ ফারাইয়া বাউয়েদি বাটেরা বায় যাইতাম আমরা। SDNS U U U U. কই যাইরা ভাই? ও, আমরা একটু কুলাউড়ার ওদিকে যাইতাম আগে। কুলাউড়া, সম্ভবত কুলাউড়াও মনে হয় নাই, তবে আমরা যাইরাম, আপনারাও লগে থাকউক্কা, আমরা হকলে মিলিয়া একটু এনজয় করমু নে। আর থুড়া থুড়া গান টান গাইমু নে। আর যেহেতু আমরা আহমদ আলী ভাই আছইন। না বা, পারে না, তুমি থাকো না। তোমার বড় ভাই। তোমার বড় ভাই রে, তুমি, আমি আমার মাতিলাই, আমার সমবয়সী হিসাবে। এটা প্রবলেম পারে কেন? আমার অঞ্চল দেখানি। ও, গায়গানা। চেক পোস্ট, তারা চেকিং করে গাড়ি। ও, আমরা আছি ফেঞ্চুগঞ্জর বাঁশ ফালাই আটকাইলা জাগাত। মানে, কিতা কয় ভাই, গানটা আহমদ ভাই? ঘুমাই গেলে নাকি? ইয়া মালিক, তোমার লইয়া রে ভাই চলাফেরা বড় কষ্ট। এটা কইতায় আমারে বুলে, "ভাই, আমারে মাতাইও না।" তো আমি মাতাইয়াও শরম পাই না। এটা মাইনষে যদি মাইনষে মাতায়, দাম দেয় না, মাইনষে জবাব দেয় না, এটা তো অসম্মান। দিলাও টাকা। যাই হোক, ও দেখো ফেঞ্চুগঞ্জ সেতু টোল প্লাজা। আমরা দেখলাম, বাক্কা সুন্দর একটা টোল আছে, কিন্তু খালি দিতায় নিতায় না, বুঝছো নি? সমর আলী লেখছইন, প্লিজ। যাই হোক, আপনারা সমর ভাই লগে থাকউক্কা, আমরা আছি ফেঞ্চুগঞ্জ ব্রিজো উঠি যাবো, থুড়া সময় ভিতরে। 60 টাকা দিলাম নি আমরা? ও, 60 টাকা দিল। ই কিতা করে উঠাইবা? 60 টাকা দিলাম তুমি। ওই যে। তো তারা বাড়াই দিছিল মনে হয়। বেদান্ত লাগি। হয়। তো অন্য একটা পেট্রোল পাম্প আছে, রাজা না রাজ, রাজ ফিলিং স্টেশন। বুঝছেন নি? ও অইলো ফেঞ্চুগঞ্জর বা নিচে দিয়ে এখন রাস্তা আছে, ও রাস্তা দিয়ে একদিন গেছিলাম আমরা রাইড। আরে ভাই, আমরা যাই উপরে দিয়া, ব্রিজর উপরে দিয়া। তো আপনারা লগে যারা আছইন, সবে যদি শেয়ার করইন, আমরার আরো ভাইসাব অকল আছইন, ও যে ফেঞ্চুগঞ্জ এলাকার বহুত দিন থাকি প্রবাসো আছইন, তারা রাস্তাঘাট দেখরা না, অবনতি উন্নতি বুঝরা না। তো আমরা দেখলে আমরা খুশি অইমু, দেখানির সুযোগ করি দিবা শেয়ার করিয়া, আর কমেন্ট করবা, আপনারা লাইক দিবা। ইদানিং আমরা যে কিপটা অইছি, আমরা মনে হয় করোনায় আমরা লাইক মারাও কিপটামি গেলিছি। হ্যাঁ, লাইক মারাও কমি গেছে আমরার। কতজন মানষে ভিডিও দেখলা, এখনো লাইক পড়ছে মাত্র সাতটা। ইটা কিলা লাগে জানে পড়ছে? ইটা কোন জাগা? কুশিয়ারা। ওটা কুশিয়ারা। সিলেটর আসলে কুশিয়ারা নদী আর সুরমা নদী বেশিরভাগ সিলেট রাজত্ব করে। কুশিয়ারা এবং সুরমা নদী। জানেন, হুকাইয়া আমার এখানে মূর্তি দেওয়া হয়েছে। যৌবন আছে, তারারও যৌবন খুব সময় আয় জানো নি? তারা যৌবন আয়, পুরা যৌবন থাকে নদী। আর ওই টাইমে তারা মানে যৌবন শেষ, মানে তারা হুকাই যায়, বুড়া অই যায়। ও ভাই, তাই না? এবার গেছিল ওই রাস্তা শিওর নি। বুঝিয়া যাও, জিগাইয়া যাও, বাদে নু বেড়া চেড়া লাগবে, খালি ঘুরাই ভাই। ঠিক আছে। না, জিগাইলা, ওরা জিগাই না, আমার রাস্তা ঠিক আছে। সিএনজির ওরা জিগা, আল্লাহ পয়েন্ট। যারা আল্লাহ পয়েন্ট। যাইতায় কোনানো? কুলাউড়া। ও, অনো জিগাই দেন। অনো জিগাই রাখো। কুলাউড়া, মানে কুলাউড়া। ও মাই গো, বেটা দেখি চাইন না। আরে, আরে। বেটা কি আরো? না করছেন। ফেঞ্চুগঞ্জ এখন আইনি বা আমরা যেবা যাইরাম, আমরা যাইরাম নি কুলাউড়া রাস্তা বায়, কইলে তো অই যায় কমেন্টর মাঝে। আরে ভাই, তুমরা ইয়ার যে কিপটামি শিখছো, ইতা কিতা কইমু আগে? হ্যাঁ? আমরা এখন ফেঞ্চুগঞ্জর বাজারেদি ঢুকলাম, বাবা দিকে যাইতাম পারবো নি কুলাউড়াত? শাহ মালুমর রাস্তা বায় না, মানে শাহ মালুমর মাজার যে, ও তো ফেঞ্চুগঞ্জর কুশিয়ারার উপরে যে ব্রিজ, আমরা যে ব্রিজর ট্যাক্স দিয়া আইলাম। তারা আর বাদ দিলে বাইপাস, নিচে গিয়া। Time pass. না বা, টাইম পাস না, bypass. Time pass. তুমি রে বা ভাই, বড় বেচারা, বেড়া লাগে, বুঝছো নি? টাইম পাস করতে আর আবার। হ্যাঁ। তা ওই ভাই, ওটা মুখি যেতা, এটা। না জীবনে বেটা স্কুলো দাঁড়িয়ে গেল, না কুসুম দাঁড়িয়ে গেল। ফেঞ্চুগঞ্জ, দা বাংলা পরিষদ। অনো কটা ভবন আছে, বহুত পুরানা পুরানা ভবন, সরকারি ভবন। ওই দেখা, এটা সরকারি ভবন, বহুত পুরানা। এই রাস্তা নয়া বড় করছে। ই রাস্তা যে ভাঙ্গা আছিল, তোমার দাদা, আমার দাদাই বানাইছে। ও, তোমার দাদাই বানাইছে, আমরা বুঝি আর। তুমি যে কটাই, এখানে বুঝা যায়। কটাই? হ্যাঁ। দেখা যায় কত পুরানা ভবন, সরকারি ভবন এটা। বিল্ডিং আর বাঁচতে বাঁচতে আর ভালা লাগে না। হ্যাঁ। বিল্ডিং এর বয়স হয়ে গেছে, বাঁচতে বাঁচতে আর ভালা লাগে না। আচ্ছা, না, না, না। এই, এই। আরে, বাড়ি চলছে। একটু করতে বলা বাবা, তো ভাই। দেখো, জেলাইমা, দেখো একটু। খেয়াল করছি না ভাই, একটু করে দি। যাও, বুঝছেন, আমি খেয়াল করছি না, আপনি হ্যাঁ, আচ্ছা, যাই হোক, খেয়াল করে যাইও। যাই হোক, আমরা ওই যে সামনে যে সিএনজি একটা হয়, করে দি, আর এখন হালকা লাগি গেছে। তো এটা টুকটাক হয়ে যায়। এগুলো রুশে ইয়া আমার গেছে। এই স্পিডে আইছে। আমরা সিএনজি এরা লইয়া বড় বিপদো আছি, আমরার ভাই বান্ধব লইয়া। সিগন্যাল দিও মানছে না। তারারে সিগন্যাল বিগনাল দিয়া কুন্তা দিয়া আটকাই যায় না। বুঝছেন নি? একটু বাইরে গেল রে ভাই। হ্যাঁ, আমার কান ধরে পাগলি হইলো। এরা আমার তার বয়সও বালা দেখো না। এটা হইব নি, তার রক্ত গরম এখন। ও তো গাওয়াতে কি সুন্দর জাগা করা হইছে, বওয়ার লাগি, বেড়ানির লাগি, পার্কর লাগান। তেরা নি? নদীর পারো বেটি না বেটা বা? ও, গুসা করি বইতাছে না তোমার। ও, না, গুসা করি আইলে সময় কাটাইতে পারবো। আর সুন্দর করা হয়। প্রস্তাবিত শেখ রাসেল প্রাঙ্গণ নাকি তা? যাই হোক। দেখরা নি? রাস্তাটা খুব সুন্দর হইছে। আশা করি বহুত দিনের মাঝে আর জড়িত নাই। ওকে, এটা ভাঙতো নায়। কুশিয়ারা নদীর পাড়ে দিয়ে এরকম, দেখরা নি? আপনারা যারা আছেন, শেয়ার করুক্কা হকলে। সুমন আলী ভাই, শেয়ার করুক্কা। ও দেখউক্কা, ও ব্রিজ ওটা হইলো কি জোর ব্রিজ, ট্রেনর ব্রিজ, রেলগাড়ির ব্রিজ। দেখরা নি, ও দেখউক্কা, যে সুন্দর জাহাজ এখান, যে এটা মনে হয় ভিজিট করার লাগি, ঘুরাইবার লাগি নাকি? ট্যুরর লাগি মনে হয়। ছোটখাটো মাছ জাহাজ এখান, সুন্দর একটা জাহাজ। কিন্তু সুন্দর একটা ঘাট আছে, এমএসসি ঘাট এটা। জনাব মোহাম্মদ মবশির আলী, কৃষি মিস্ত্রি সাহেব। সুন্দর জায়গা করছে তারা। গতকাল রাত 12টা 30 নদীর পারো সুন্দর রাস্তার অবস্থা দেখা যায়, কত সুন্দর। মাহমুদুস সামাদ কয়েস রিভার ভিউ। ও, মাহমুদুস সামাদ কয়েস মার্কেট আছে একটা, ও, ওখান রিভার ভিউ করছেন। খুব সুন্দর, ভালা লাগে, মানুষে বইতে পারবা, সময় কাটাইতে পারবা। কুশিয়ারা নদীর পারো খুবই সুন্দর সুন্দর কাজ করা অর। এটা হলো খাইয়ার গুদাম ফেঞ্চুগঞ্জ। অইলেও সমস্যা অইলো একটা, ওই যে রাস্তা ছোট থাকার কারণে বাজারর ভিতরে রাস্তা গেছে, তো প্রবলেম বেশি। এটা তো যত সময় যাইবো তত প্রবলেমটা আরো বাড়বো মনে হয়, আমার কাছে লাগে। জানা নি? এখন তো বিজি টাইম আইছে না, সন্ধ্যার টাইমে বিজি হয়, মানুষও বাড়েন, গাড়িও বাড়ে, যানজট লাগাইল থাকে, ওটা অইলো প্রবলেম। তো কিছু কিছু ঐতিহ্যবাহী এলাকা আছে আমরার, এই এলাকাগুলা ওই যে রাস্তাঘাটর লাগি প্রবলেম অই যায়। আমরা এখন রেল লাইনর, রেলর ব্রিজর নিচে দিয়ে যাইরাম আমরা, ও দেউক্কা, জানা নি? আপনারা অনেকেউ কমেন্ট কররা, সমর ভাই আছইন, আলাউর রহমান ভাই আছইন, কমেন্ট করউক্কা। আর আপনারা যদি ই এলাকার কেউ থাকইন, তে কমেন্ট করবা, করিয়া কমেন্টো লিখা দিবা যে কোনটা কোন জাগা। আমরা হকল জাগা চিনিয়ার না, আপনারা যদি দেইন তে ভালা অইবো। জানা নি, আমরা ফেঞ্চুগঞ্জ বাজারর ভিতরে আছি। এখানো বড় গরুর বাজার অয়, আমরা গরুর বাজার দেখাইছিলাম। যারা দেখছইন ঈদর সময় তারা দেখছইন, আর যারা দেখছইন না, দেখতা চাইলে আবার সার্চ মারি দেখতা পারবা। ফেঞ্চুগঞ্জ গরু বাজার, সিলেটের ম্যাগাজিন টিভি লেখলে অবশ্যই আইবো। দেখউক্কা, আপনারা মন ভরে দেখউক্কা। যাই হোক, আলাউর ভাইরে কইরাম না, আপনে জানার লাগি কইরাম, ও এলাকার যে কেউ থাকইন, তারার কথা কইরাম, বুঝছইন নি? আমরা ফেঞ্চুগঞ্জ আইছি, ভিডিওটা বহুত লম্বা অইছে, ইনশাআল্লাহ। প্রবাসী যারা আছইন তারা এনজয় করবা, আপনারা বড় পর্দাত দেখবা। কুশিয়ারা নদীর পার দিয়া যাইরাম আমরা, কুশিয়ারা নদীর পার লাগি গেছে, সিএনজি লাগি গেছে। জানা? চলে নি মারামারি? ও তো চলে, ও শেষ অই গেছে, মানে, কথা দিতে একটু সমাধান করলি। ও তো। দেখরা নি, রাস্তার অবস্থাটা দেখো। আমার মনে হয়, ও রাস্তাটা বড় করার দরকার আছিল। ও যে নদীর পাড়েদি যে ওটা বওয়ার লাগি পার্ক বা বিভিন্ন জিনিস, ও যে বওয়ার লাগি যে করা অইছে, ঘাট করা অইছে, ওবায়দি মাটি ভরাট করিয়া আর একটু সুন্দর করিয়া গাছ কাটিয়া রাস্তাটা একটু বড় করা জরুরি দরকার আমি মনে করি। ওই যে গাছ আছে, অনেক জাগা আছে নদীর পাড়ে দিয়া, রাস্তাটা আর একটু বড় করলে আমার মনে হয় সুন্দর অইতো, যানজট মুক্ত এই এলাকার মানুষ চলতা পারতা। আমার মনে হয় সব সময় মনে হয় যানজট থাকে। দেখেন, একটা গাড়ি উবাই গেলে বা একটা গাড়ি আইলে আর একটা গাড়ি যাওয়া খুব কষ্ট অই যায়। যাই হোক, দেখিলাউক্কা ফেঞ্চুগঞ্জ বাজার আমরা আপনারারে দেখাই। এরপরে আমরা লাইভ থাকি বারইয়া দুই চাইরটা গান শুনমু, তো মারিচ্ছে আবার। খালি ঠেলা ধাক্কা চলে, বুঝছইন নি? তখন মোটরসাইকেল দি বেটা, দেখো বেটা, মোটরসাইকেল হুরুমুরু মারি দেয় তিন চাক্কা গাড়ি সিএনজির ধাক্কা, ওলা কতখান সাহস দেখো। আইজাল বাস থাকি সিংলা বড় মাইনষে কয় না রে, ও অবস্থা লাগি গেছে। বুঝছো নি? আর একটা কথা আছে না, বাছুরর লেংড়ি ধরি গাং পার অই যায় না, কিতা কও দাদা? তো আমরা আহমদ ভাইরে লইয়া বড় বিপদো পড়ছি, বেটারে লইয়া যাওয়া থাকি না যাওয়াউ ভালা, ইটা মনে করলা একটা বাছুর লইয়া আমরা পথ দিলাইছি। আমি মাততে মাততে হেরান, বেটায় দুই গাল মাততা না নি, বেটা মাতাত নাই। আমার দর্শক মণ্ডলী অকল না মাতলে তারা মজা পাইবা নি? বেটা ঘুমাই গেছে নবায় দিয়া। বাছুর ফুরুতাইন্তর যে অবস্থা, যে অবস্থা। আমার আর মাত নাই। হিসাবে কইছিলাম, বাছুরর লেংড়ি গাং পার অই যায় নি, মনে করছইন না জানো কিতা কইমু, তাইন যে রাই দিছে। আর হিসাবে তাইনর উপরে বলে গেছে, এখন আর মাত নাই। এই জানি। এখন দাঁড়া, কই রে, আছো নি? এই আছি। কুচাইয়া মাতাইন লাগে তোমারে। তোমারে দিয়া না দিলে, চলো। একটা মানুষ আছে না নি, কয় না নি, যে যারে ফাড় দেয়, ওগুরে হে ভালা পায়। তোমারে ওলা ফাড় দিলে তুমি ভালা পাও। বুঝছো নি? যাই হোক, আপনারা দেখরা কিলা লাগে, আপনারা কমেন্ট করউক্কা। ইয়া, ইটা কিতা রে, তক্তা বিজ্ঞানী খাড়া করিয়া। আহমদ ভাই। তোতার বাজার হয়ে যায়। মা, তোরে মা, তুমি দেখি মুখ বন্ধ করিলা। তোমার, তোতার বাজার তুমি যদি শরম পাও, লজ্জা পাও, আমার উপরে দুঃখিত হও, তাহলে কইতায় বলে আমি দুঃখিত। না কিতা রো, চেরাগ আলী? বেটা কিতা? জেল আব্বা। ওই রে। যাই হোক, আমরা ফেঞ্চুগঞ্জ যাইরাম। আর বাজার ফালাই যাচ্ছি আমরা। আর এই সাইডে দিয়ে ফেঞ্চুগঞ্জের আরো কিছু ঐতিহ্যবাহী খেলার মাঠ আছে, আরো কিতা কিতা আছে। এটা কিতা? এটাও centre, community centre, মানে যেখানো বিয়া শাদী হয়, পার্টি হয়। আল Medina community centre ওনা আরোটা ভিতরে আছে। জানা নি? ও রেউকা। দুইটা বিয়া লাগে রে। বিয়া করতা না রে, তোমার খেয়াল কিতা? তোমার বুড়ো হয়ে যেতা, বিয়া করতা না। কিতা গিলা, তোমার যে পেট, পেট দেখে মাইনষে দিবা নি। যাই হোক, ওই যে বিয়াক্কলর কিতা কয়, 22-এ 20। আহমদ ভাই রে, বাট বুড়ো হয়ে গেলা, তাইন পাইরা না, তাইন বিয়াক্কলি থাকলে পাইবা গিলা। গ্লাস লাগাও, সময় লাগাও। এটা কিতা, রাজনপুর জামে মসজিদ, খুবই সুন্দর, তারা করে রাখছেন। দুলা কেনে পাও তাই না? দুলার জাগাতে হয় দুলা। বাসা বাড়ি তো দুলায় তো অবস্থা খারাপ হয়ে যায়। না, রাস্তা নয়া কামও হয়, রাস্তা তো বাক্কা পুরানা লাগে, ড্রেনের কাম চলে মনে হয়। ও, ড্রেনের কাম চলে। সরকারের এখন কিছু উদ্যোগ, ঠিক আছে, বিভিন্ন পয়েন্ট এলাকাত মানে খুব কঠিন কাজ করা হয়, ঢালাইকরণ করিয়া, ড্রেন করিয়া দেওয়া হয়, বুঝলেন? ও তো গামা, ওটা হলো ঐতিহ্যবাহী একটা মাঠ, খেলার মাঠ। এগু কিতা বা, স্কুল কিতা? ফেঞ্চুগঞ্জ স্কুল কান্দাতি মাঠটা। অনো আমরার কুটুম আছে তো আমি চিনি না, আইছলাম একদিন রাইত। অখন পাইতে অইলে ফোন দেওয়া লাগবো আর কি। আইলাই নি ভাঙ্গা রাস্তাত। মুখে কেমনে দি। এটা ভাঙ্গা না বা, এটা সংস্কার করা অর, মানে কাম করা অর। তুমিও দেখি আহমদ ভাই লাগা উতান পাতান মাত মাতো, বুঝলাম না। তো যাই হোক, বন্ধু অকল রাখি দেই না কিতা, আমরা পরে লাইভো হামাইলে একটু খেয়াল রাখইন যেন বেল আইকনো যাতা মারি রাখি দিবা। আমরা হামাইলেও আপনারা অনেক কুরুত্তি ডাক মারবা, বুরুত্তি হামাই দিবা আপনারা। বুঝছইন নি? আপনারা দেখিলিবা, ওই বাদি রাস্তাত কাম চলে, আমরা একটু এনজয় করি, আমরা তো গান হুনি একটু না কিতা। যেহেতু গাড়িত বাজানির সিস্টেম আছে, মোবাইল থাকি গান হুনমু দুই একটা, হ্যাঁ? কিতা কইন? আমার ভাই সাহেব অকল মাতইন না দেখি ঘুমাই গেলা না কিতা, আপনারা আহমদ আলী ভাইর লাখান। হ্যাঁ? খালি আহমদ ভাইরে দুষি, অখন থাকি আপনারাও অলা। যারা নেই, ইটা গাঁও দেশর পরিবেশ রে ভাইয়ান, যে সুন্দর, ওবা চাও। ইটা যে চমৎকার, চমৎকার। বুঝছো নি? কালকে আমি কাঁচা বাজার গেছিলাম, বুঝছো নি, আহমদ ভাই? তো তারা খালি দেখি মুলা দেখায়। ওই মুলা দেখায় আর কয় কাস্টমার নাই, মুলা দেখায় আর কয় কাস্টমার নাই। আমি কইলাম, "রে ভাই, দুনিয়াত মাইনষে ডরাইলে কিতা ডরায়? মুলা আর বাঁশ ডরায়। তুমি এই যে বাটে মুলা হাই বান্ধে রাখছো, ই বাটে মানুষ হাজারো আইতো নি, মানুষ কান্দা আইতো কিতা, আরো দৌড় আমার বাবু 200 হাত দূরই ভাই।" না, খারাপ কইছি রে আহমদ ভাই? ঠিক বলেছো। মিছা মাতছি নি? না, হাছা মাতছো। আমি কোনোদিন মিছা মাতি নি? না। আমি কোনোদিন মিছা মাতি না, যা মাতি হাছা মাতি। আপনারা দেখউক্কা, যদি আপনারা বিশ্বাস না হয়, তে আপনারা কালকের টুকর বাজার, সবজি বাজার সার্চ মারিয়া দেখউক্কা আমি কিতা কইছি। আমি কইছি রে ভাই, তোমরা বাঁশ আর মুলা বাদ দিয়া সবতা দিও মানুষরে, দেখবা মানুষ আইবো, আর নাইলে মানুষ আইতো না। দাদা, কিতা কও? না, ঠিক আছে। আপনার কাছে মুলা উলা আছে নি? না, মুলা নাই। নাই। আহমদ ভাইর কাছে আছে নি মুলা? পাইলাম না, বাজারো গেলে পাইবো। ও সোনার ভাই, তাইন অখন দেখি বেটিন তো লাগাইছইন স্কার্ফ। দেওরায় নি, ভাই, কি ভাই। এটা দেখি নামানার মাঝে দামি দেখা যায় এখান, কিতা বিষয়? হ্যাঁ? এটা দামি দেখি। ও তো রাস্তা কাম অর, আসলে রাস্তা খুব সুন্দর করা অর। অসংখ্য ধন্যবাদ বাংলাদেশ সরকাররে। সরকার যে এত সুন্দর সুন্দর উদ্যোগ নিরা এবং আমরা হাইওয়ে রোডো দেখছি, গাড়ি পার্কিংর লাগিও আলাদা জাগা করা অর, ড্রেন তো অর, ও তো গ্রাম অঞ্চলর সাইডর রাস্তা কাজ অর, কিন্তু বিশাল লম্বা ড্রেন করা অর, জানা নি? এটা রাস্তা আমার মনে হয়, মানে আমি যতটুকু বুঝি, ও তো একটা মাঠ। 100 বছর যাইব সালাম ঘুমাই ঘুমাই। আশা করি আর কাম তো করা লাগতো না। ও যেগুলা মানে ঢালাইকরণ করা অর কাম। দেখলা নি? ও অত জাগায় গ্রামেদি অত জাগা কিতা ঢালাই করে নয় এখন ভাই? হ্যাঁ, পৌরসভা নি? ফেঞ্চুগঞ্জ পৌরসভা হয়ে গেছে নি? বুঝলাম না রে বা, তুমি জানিয়া মাতরায় না, আর জানিয়া মাতরায়। পাহাড়ি এলাকা কইছি না, কইছি যে ফেঞ্চুগঞ্জ পৌরসভা নি? দেখরা নি কত সুন্দর রাস্তা হইছে, হ্যাঁ? মাহমুদুস সামাদ কয়েছর অবদান, না, এটাই এলাকা। দেখরা নি কত সুন্দর রাস্তা, মোটামুটি আল্লাহর রহমতে বহুত দিন যাইব। তো মার্কেট মুর্কেট যেটা আছে, ইতা গেছইন তলে। এরা কিবা কান্দিরা যে রাস্তাটা ভাঙ্গা থাকতো, একে ভালা আছিল। ই তো আমরা বিপদো ফালাইলা, মার্কেট উঁচা করা লাগবো। ওই যে কেউর আগুন মাস আর কেউর সর্বনাশ। আমি কই জানি মাঝে মাঝে, ওই যে খাওয়ার অনুষ্ঠানও গেলে, বেহারে গেলে, টুকর বাজার ভিডিও দেখছি আমি। তে ভাই, আলাউর ভাই, আপনে কউক্কা চাই, আপনে যে দেখছইন, আমি কিতা মিছা মাতছি নি? আপনে কউক্কা, আমার কমেন্ট করিয়া সাক্ষী দেউক্কা আপনে। যে আমি কইছিলাম না, তার তরকারি আলা অকলরে, যে তোমরা কিতা দিও না, বাঁশ আর মুলা দিও না, কাস্টমার পাইবায়। ও দেউক্কা সিএনজি আর সিএনজি রে ভাই, ইয়া মালিক। টিয়া পাখির লাখান দল বাইন্ধা তারা দাঁড়াইয়া আছে। ও তো রেল লাইন ঘুরিয়া আবার আইছি আমরা অনো কান্দাত। দেখরা নি? আর আলাউর ভাই মনে হয় ঘুম থাকি উঠিয়াও যে হামাইছিলা আর বাড়িরা না। ও, যাই হোক, বন্ধু অকল, আপনারা দেশ বিদেশো আছইন, আমরা আপনারারে কইরাম, আমরার ভিডিওগুলা দেখউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা। আপনারা তো অনেকেউ করইন, আর অনেকে করমু করমু কইয়া ভুলি যাইন, এর লাগি অখন করিলাউক্কা। মনো করি দিলাইরাম আমি, কিতার লাগি দিলাম জানইন নি? আমরা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনর তথ্যভিত্তিক নিউজ নিয়াও কিন্তু আমরা আপনারার গেছে তুলিয়া দিরাম, খাস করি। সুজা মনো হয়। ও বেটারে জিগাই মনে হয়, ও বেটারে না, বেটা না, এই ফুয়া। ও ভাই সাহেব, বাটার রাস্তা কোনটা? সুজা আইতাম নি? কুলাউড়া যাওয়া যাইব নি? আচ্ছা, যাও। সুজা যাও। যাই হোক, আমরা ইবাদি আইছলাম, আরক দিন আপনারা জানইন যে কুলাউড়ার ও সাইডে ট্রেন দুর্ঘটনা ঘটছিল, অনেক মানুষ মারা গেছলা আর আহত আছলা। আমরা তারার ভিডিও বানাইছলাম আইয়া ও এলাকা থাকি। আর ইবাদি শাহ মালুমও গেছলাম, শাহ মালুম থাকি আপনারারে ভিডিও দিছলাম। ওবাদি আরেকটা মাজার আছে, গোলাপ শাহ না কার মাজার ওটা আছে ওবাদি। গেছলাম। যাই হোক, আল্লাহ তাআলায় ভালা রাখউক এই এলাকার মানুষরে এবং সিলেটবাসীরে। আমরার অলিয়া উলিয়ার পুণ্যভূমি আমরার সিলেট, সিলেটের পবিত্র মাটি, অলিয়া উলিয়ার ঘাঁটি। আমরা শাহজালালের উত্তরসূরি, ও হিসাবে। তো রাস্তা সুন্দরও লাগে। যাই হোক, জি না। ওই আলাউর ভাই কইরা জি না, ইয়া ভাই, আপনে তো আমারে বেইমান বানাইলা। আমি তো বেইমানি মাতি না। জি না কইছইন মনে হয়, আমি বেইমানি মাতি না, অখন কইছইন না কিতা? বুঝলাম না, আসলে বুঝাইয়া কউক্কা। আপনারা দুষা লাভ নাই, আমি বুঝতাম অইবো আগে, মানে আপনারা দুষতাম। আর বাদে আসলে এটা লন্ডার মানুষ গুম, গুম। আর এটা কিতা বা? মসজিদ নি? মসজিদ। না, পুরানা মসজিদ। ড্রাইভার সাহেব, ভালা আছইন নি আপনে? ভালা আছি ভাই। আপনে বড় বাপ লইয়া গাড়ি চালাইন নাকি? না ভাই, বাপ লইয়া। কমরো ধরিলছে নি? কমরো ধরছে না, আমি তো। আপনে আহমদ ভাইরে কুনতা কউক্কা চাই? আহমদ ভাই লড়া লাগবে, জানো, বন্ধ বানানো না। আচ্ছা, দে মানে, টাঙ্গাল দেখাই। হ্যাঁ। তো এমন মাত্রা নাও। যাই হোক, যে সুন্দর পরিবেশ আপনারা দেখউক্কা। এত সুন্দর পরিবেশ, ছোট রাস্তা অইলেও পরিবেশ সুন্দর, টিল্লা টাল্লার মাঝে দিয়া রাস্তা। আর ওই যে গাছগাছালি, রাস্তাঘাট বা বাড়ির পরিবেশ পরিষ্কার পরিচ্ছন্নতা। নেটওয়ার্কও প্রবলেম করে। গেছিলাম, দেখাইছি আরো। ওটা ঘুমো আছে, এখন ঘুমো করি বুঝাইতা করি, ওটা এখন মুখ।